పిలుపు మేరకు ఇది సంతకాల సేకరణకు మేము ఎక్కడికి కూడా వచ్చాము. పెట్టుకోవాలి వచ్చిన తర్వాత ఇక్కడ మేమందరం కూడా కలిపి కొంచెం ప్రోగ్రాం అయిన తర్వాత పాస్టర్ల ఫెలోషిప్ గురించి కలవటానికి పాస్టర్ గారి దగ్గరికి వచ్చాము. అయితే వారు కూడా కొన్ని సలహాలు జరిగినారు. అయితే ఇప్పుడు మేము చేసింది ఏంటంటే వారు అడిగినవన్నీ కూడా న్యాయంగా ఉన్నాయి కాబట్టి వాటి ప్రకారం కూడా మనం ఆలోచించాలి. కాబట్టి పార్టీ తరఫున మనం ఏం చేయగలం, మనం వచ్చిన వాళ్ళందరూ నమ్ముకున్నప్పుడు వాళ్ళకి ఏం న్యాయం చేయగలం అనే పాయింట్ వచ్చింది. అది కూడా మా అధిష్టానం దృష్టికి తీసుకొని వెళ్తాము. ఇక్కడ మేమందరం కూడా కలిపి బిక్కర్వాల్ ప్రెసిడెంట్ యూస్ గారు, అలానే పెద్దపూడి డిసిసి ఆర్గనైజింగ్ సెక్రటరీ బొత్స యేసు, అలానే మాకు ఇక్కడ ఈ పాస్టర్ గారి దగ్గర ఉన్న ఒక క్యాండిడేట్ మన సహకారంలో ఉన్నారు. కాబట్టి ఇవన్నీ కూడా అధిష్టానం దృష్టికి తీసుకెళ్ళి వాళ్ళు అడిగిన సమస్యలకి, వాళ్ళు అడిగిన ప్రశ్నలకి సమాధానాలు ఇప్పించడానికి మేము ప్రయత్నిస్తాము. అలానే రాహుల్ గాంధీ ఇది ఢిల్లీలో కాంగ్రెస్ పార్టీలో ప్రధాని రాహుల్ గాంధీ అవ్వాలి, ఇక్కడ వచ్చేసి శరణమ్మ.